อาศัยดินแกมหญ้า นอนเคหากลางป่า มวลพฤกษาหมู่ไม้ อาศัยเกี่ยวกองกัน สรรพสัตว์มวลนั้น บ่เว้นหมู่มนุษย์สา ธรรมชาตินำพา อนิจจาโดยดำ มื้อนี้ครูนนท์ออกมาตากอากาศ มาสัมผัสธรรมชาติอยู่ร้านอาหารสไตล์บ้านสวน จังหวัดอุดรธานีครับ ทางไปวัดป่าดงหนองตาล เป็นร้านอาหารคาเฟ่พร้อมที่พัก แล้วก็มีศูนย์อนุรักษ์ผ้าทอมือพร้อมเด้ครับ หม่องนี้ก็คือบ้านสวนแก้วคำแพงครับ ห่างจากตัวเมืองอุดรประมาณ 10 กว่าโลหน่อยๆ ครับ ใช้เวลาบ่เกิน 15 นาทีก็มาฮอดจอดถึง ภายในคาเฟ่สวนอาหารเป็นอินดอร์ เพิ่นก็ติดแอร์แบบฉ่ำๆ ครับ แต่เฮาสามารถมองลอดหน้าต่าง ซึ่งเป็นกระจกออกมาเห็นแปลงผัก สวนดอกไม้ ต้นไม้ที่เพิ่นจัดไว้อย่างสวยงาม แนมไปแล้วเห็นสีเขียวๆ มันก็สำบายตา พาสำบายใจ ออกจากหน้าจอคอมมาสัมผัสสีธรรมชาติแหน่จักหน่อย นอกจากคาเฟ่สวนอาหารลานแปลงผักแล้ว หม่องนี้เพิ่นก็ยังมีที่พักพร้อม ผู้ใดสนใจก็แนะนำมาได้ครับ เป็นบ้านพักกลางป่าเด้ครับ นอกจากได้กินสำรับกับข้าวอิ่มกายแล้ว เฮาก็ยังมาเห็นบรรยากาศอิ่มเอมความรู้สึก แล้วก็ได้รับแรงบันดาลใจพร้อมครับ นี่คือบ้านในฝันของครูนนท์เลย บ้านสวนที่เตรียมดินไว้จักหน่อยก็สิเป็นป่าแบบนี้แหละครับ เตรียมหาพันธุ์ไม้สิไปลงแล้ว แล้วก็สิสร้างบ้านหลังน้อยๆ ไว้กลางป่าใหญ่ เฮ็ดคือกันกับกุฏิอยู่วัดนั่นแหละครับ ผู้ใดว่างก็ไปจังหันครูนนท์เนี่ยเด้อ ซึ่งคุณพี่เจ้าของร้านเพิ่นบอกว่าลูกค้าสิเข้ามาพักหลายๆ ช่วงอากาศเย็นๆ หนาวๆ แหน่จักหน่อยครับ แต่ว่าที่จริงแล้วมื้อนี้ก็มีลูกค้าเข้าพักคือกัน แล้วก็ช่วงนี้เพิ่นกำลังขยับขยายพื้นที่ให้ที่พักมีหลากหลายราคา ตอนนี้เริ่มต้นที่ 1,500 เป็นต้นไป ผู้ใดสนใจก็มาอิ่มเอมกับบรรยากาศเหล่านี้ได้เด้อครับเด้อ นี่ก็เป็นความงดงามธรรมชาติ แล้วก็บ้านเฮือนที่เป็นแลนด์สเคป หรือว่าภูมิทัศน์ที่เอนเอียงไปตามธรรมชาติ บ่ตัดต้นไม้จักต้นเพิ่นว่า ยกเว้นต้นไม้ที่ตัดมาเฮ็ดเฮือนครับ นี่ก็เป็นสัจจะวัสดุนะครับ สำหรับเมนูอาหารและเครื่องดื่มราคากำลังดี รสชาติแซ่บครับ แนะนำเป็นเมนูผัดไทยเด้อครับ ครูนนท์ซิมมาแล้วการันตีเลย ขอบคุณพี่เจ้าของร้านที่พาครูนนท์เดินชมบรรยากาศ แล้วก็บอกเล่าอินสไปเรชันเรื่องราวความเป็นมาของบ้านสวนหลังนี้ ผู้ใดอยากสัมผัสของแท้ของจริงก็ไปได้ที่บ้านสวนแก้วคำแพง อำเภอเมือง จังหวัดอุดรธานีครับ